ครับ สบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันไปสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวานแชนแนลเด้อ มาพบมาเจอกับคำหวานมื้อนี้เนาะ คำหวานก็พาพ่อแม่พี่น้องเฮามาเลาะตลาดเอกชัยอีกแล้วพี่น้อง ไปเบิ่งแหน่เด้อนี่ ของขาย เอฟซีก็ว่าให้คำหวานมาถ่ายบรรยากาศอยู่ที่ตลาดเอกชัยเนาะพี่น้องเนาะ ของขายก็มีแต่ของถูกๆ ได้นี่พี่น้อง นี่ครับ ถ้าว่าพ่อแม่พี่น้องเขาจะกินผักเนาะ ผักสดๆ งามๆ เนาะพี่น้อง อยู่ที่ตลาดเอกชัยได้นี่พี่น้อง อันนี้จักบาทพ่อคะ 5 บาท ผักข่าเนาะ ฝั่งลาว แต่ฝั่งไทยเอิ้นผักหยัง ผักโสม ของขายเนาะพี่น้องเนาะ รองเท้า นี่แต่ตัวงามๆ เลยพี่น้อง แต่ว่าบ่ฮู้ว่าคู่จักบาทเนาะพี่น้องเนาะ มีแต่คู่งามๆ รองเท้า สิได้ยินเสียงชาวบ้านเว้าคอยเด้อพี่น้องเด้อ เพราะว่าเว้าแฮงก็รบกวนลูกค้าเนาะ เพิ่นมาเลาะซื้อของนะพี่น้อง ไป ย่างไปเรื่อยๆ คำหวานก็เลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ผัก 5 บาทเด้อนี่ ผัก 5 บาท 3 กำ 20 ฮะ จะได้บ่แม่นดอก บ่แม่น ผักขมอันนี้บ่แม่น โอ้ หน่อไม้ ถุง 25 บาท ถุง 25 บาทเนาะ ไปติ ย่างไปทางใด เข้าไปในอื่นบ่ ได้หยังแหน่ มา สิถือ คำหวานก็ไล่ผักแล้วเนาะ ก็สิเลาะซื้อไปเรื่อยๆ เด้อพี่น้องเด้อ โอ้ ม่วงงามบาดนีเนาะพี่น้อง งามคักขนาดนี้ ถ้าภาพบ่นี้ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ได้รวมได้แล้ว ภาพใช่บ่ จะผักงามๆ เลยนี่พี่น้อง ไป คำหวานก็เลาะไปเรื่อยๆ เนาะพี่น้องเนาะ โล 50 บาทเนาะพี่น้อง สลัดแก้ว ลูกค้าก็หลายเด้อนี่ เพิ่นมาเลาะซื้อ โอ้ มันอิหยัง โล 30 บาทเนาะ ในตลาดเอกชัยได้นี่พี่น้อง บรรยากาศเนาะ ตอนนี้คึกคื้นขนาด ของขายก็หลาย ลูกค้าก็หลายเนาะ เพิ่นมาเลาะซื้อของเนาะพี่น้องเนาะ คำหวานก็สิเลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งตามตลาดเลยเนาะ เอกชัยเนาะ คำหวานก็บ่ได้มาถ่ายนานแล้ว เอฟซีก็ว่าให้คำหวานมาถ่ายบรรยากาศให้เบิ่งแหน่เนาะพี่น้องเนาะ ของขาย มีแต่ของถูกๆ เนาะพี่น้องเนาะ อยากกินหยังมาเลือกซื้อ คำหวานก็เดินมาถึงหาปลาเลยเนาะพี่น้องเนาะ คำหวานสิมาซื้อปลาเด้พี่น้อง ปลามันสวย กิโลละ 60 บาท นั่นก็ 65 บาท เอาตัวประมาณโลกว่าก็ได้ โลกว่าหมดเลยบ่ครับ โลกว่า เดี๋ยวเอาตัวอ้วนนะ อะไรครับ สองตัว แล่เนื้อเลยจ้ะ โลกว่าเนาะ กิโลหนึ่ง 65 บาท ครับ บอกแล้วเหรอบอก แล่เนื้อด้วยครับ ปลาสดๆ เลยพี่น้อง อยู่ที่ตลาดเอกชัยเนาะ คำหว้าก็สิบอกเอฟซีคำหว้าเด้อ ถ้าอยากกินปลาสดๆ เนาะพี่น้องเนาะ ปลานิลเนาะ นี่สดๆ เลยที่ตลาดเอกชัยเนาะ เพิ่นจะเปิดทุกมื้ออะไรนี่พี่น้อง ปลาก็สิมีหลายอย่างเนาะ มีปลาดุก แล้วก็มีปลาค่อเนาะพี่น้อง แต่ว่าพ่อแม่พี่น้องเฮาอยากกินปลาสดๆ เนาะ อยู่ที่ตลาดเอกชัยเด้อพี่น้องเด้อ เพิ่นเปิดทุกวันเนาะ บรรยากาศตอนนี้พี่น้อง เห็นบ่ มาร้านนี้ก็ปลาดุกเนาะ สดๆ บรรยากาศอยู่ที่ตลาดเอกชัยพี่น้อง ใครเห็นคลิปนี้แล้วก็อย่าลืมเนาะ กดติดตาม กดไลค์ แล้วก็คอมเมนต์กันเข้ามาเด้อพี่น้องเด้อ ถ้าเป็นไปได้ก็กดแชร์ให้เด้อพี่น้อง เพราะว่าพอได้มีกำลังใจทำคลิปต่อไปเนาะพี่น้องเนาะ เบิ่งคลิปในคำหว้าให้มันจบในเด้อพี่น้องเด้อ เพราะว่าช่วงนี้ยอดวิวก็บ่ดีปานใดเนาะพี่น้อง คำหว้าก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งมารอบๆ เป็นที่เรียบร้อยแล้วเนาะ คำหว้าก็สิได้จบคลิปไปก่อนเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน ที่เข้ามารับชม กดติดตามเบิ่งคลิปของคำหว้าตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเนาะ คิดว่าถ้าคลิปนี้คำหว้าทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน อยู่ดีมีแฮงกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ คำหว้าก็สิได้จบคลิปไปก่อนแล้ว สบายดี สวัสดีครับ